บรรยากาศดี ฟ้าครึ้มฝนตก พอฝนตกเซาแล้วแต่ฟ้ายังครึ้ม แบบนี้เราต้องไปหาเลาะขึ้นภูขึ้นผา เพื่อที่จะไปเบิ่งวิวสวยงามของภูเขา ทางขึ้นภูมีลานหินกว้าง มีฤาษีชี้บอกทาง เส้นทางแอดเวนเจอร์ มีถ้ำโพง อีก 2.5 กิโลฮอด เหมือนจะใกล้แต่มันไกล ขึ้นมาแล้วมีภูเขาแบบโคตรสวย และนั่นก็คือจุดชมวิวลานหินผาเป้าผาแดง เริ่มต้นจากบ้านตองขี่ออกมาฮอดแยกนี้แล้วให้เฮาเลี้ยวขวา เลี้ยวขวาขี่ตรงมาฮอดไฟแดงตรงนี้ให้เฮาเลี้ยวซ้ายตรงไปนาแก ฮอดปั๊มแล้วแวะเติมน้ำมันใส่ถังแดงก่อน เพราะว่ามันต้องมีถังสำรองไว้เด้ ในถังรถเฮาเนี่ยมันเต็มถังแล้ว แต่ว่าเหลือถังแดงที่ยังบ่มี เอา 100 ครับ เที่ยวไหน ว่าสิไปผาเป้าครับ ไปคนเดียวนะ แม่น บ่มีหมู่ เที่ยวเลย ออกจากปั๊มมาฮอดโรงเรียนธารน้ำใจแล้ว ฮอดแยกไฟแดงตรงนี้ให้เฮาขี่ตรงไปเรื่อยๆ ขี่เข้ามาเขตในตัวอำเภอของนาแกแล้ว หลังจากนั้นเฮาก็จะขี่ตรงไปเรื่อยๆ พอออกจากอำเภอนาแกมา ฮอดแยกตรงนี้เฮาบัดขี่เลยมา บัดนี้ขี่ย้อนกลับคืนมา แล้วก็แวะเข้ามา ขี่ตรงไปเรื่อยๆ เลย บัดนี้บ่ต้องเลี้ยวไสแล้ว พอเข้ามาฮอดตรงนี้ ส่วนมากมันก็จะเป็นป่ายางเลยทั้งสองฝั่งทาง แล้วก็มีหมู่บ้านนำ แต่ว่ามาทางพี้ หมู่บ้านอันนี้มันเป็นหมู่บ้านที่แบบใกล้ชิดติดเขาเลย อยู่ใต้ตีนภูเลยล่ะ เอาละเด้อ บาดนี้มาทางนี้มีแต่ป่ายาง ป่ายางหลายโพดแถวนี้ อู้ หลายอีหลี สวนใหญ่เขาเจ้ากรีดแล้ว โอ้ แต่ว่าใหญ่อยู่เด้เนาะ แต่ละสวนก็บ่แม่นธรรมดาเด้นี่ มีแต่สวนใหญ่ๆ แม่สวนยางทางพี้ เหลืออีก 1.3 กิโลก็ฮอดแล้ว มีคนมาบ่เนาะมื้อนี้เนาะ มันสิมีหมู่บ่วะ บ่แม่นไปอะ มีแต่ผมคนเดียวเด้ โอ้ยเนาะ อุกอั่งเด้บาดนี้เด้ โอ้ แต่ว่าคนก็มาอยู่เว้ย หลายอยู่ หลายอยู่ มันเป็นหน้าผาบ่ เป็นโขดหินเนาะ ขี่เข้าไปไสวะ แม่นบ่ล่ะนี่ รถเขาคือจอดทางใต้วะ โอ้ มีแต่คนคือเขามาหาเห็ดบ่ เอาละเด้อบาดนี้เด้อ มาถืกทางบ่วะ ขี่อันนี้ไปเรื่อยๆ เด้นี่ ตาม GPS ไปเด้ จักแม่นบ่แม่น GPS ก็ได้ พาข้อยหลงทีบแล้วเนาะบาดนี้เนาะ อันนี้มาตาม GPS เลยเด้นี่ นักท่องเที่ยวก็มาหลายอยู่เฮ้ย รถเวฟคันนี้ก็หลายอยู่ นั่นบ่ หม่องอันนั้นบ่ รถหลายบ่คักว่ามื้อนี้ เอาจอดอยู่พี้ละเฮา จอดอยู่ป่าพี้ละ เอ้ย มีหมู่อยู่ บ่แม่นสิมีแต่ผมคนเดียวแหม ลุยบาดนี้ สิซื้อนั่นอยู่ไสครับ แม่นครับ เขาจะไปผาเป้าบ่ แม่น เอาน้ำเอาหยังไปกินเด้อ จักบาทครับ 20 บาทจ้า บ่ครับ ครั้งแรก แม่น เส้นทางนี้เด้อค่ะ ครับผม เอาไปเรื่อยๆ เลย งานไว้ทีหลังกูจะเที่ยวครับ งานไว้ทีหลังกูจะเที่ยว งานไว้ทีหลังกูจะเที่ยว แม่นครับ โอ้ คือคักแท้ตังที ซื้อตั๋วแล้ว 20 บาท ย่างบาดนี้ เข้าป่าเข้าดงอีกแล้วบาดนี้ ไปทางใดล่ะ คือสิไปถืกวะ เอาแล้วบาดนี้ มันแม่นบ่ล่ะ ผมเว้าอีหลีเด้นี่ บ่เคยมาอีหลีเด้นี่ มันสิขึ้นไปถืกทางบ่ล่ะ เด้ มันมีคนอยู่หั่นเด้ มันคือมีทางแยกขึ้นไปพุ้นวะ เขาคือว่าระวังลื่น มันย่างขึ้นไปได้บ่วะ พุ้นแม่ ทางพุ้นแม่ แต่ว่าเฮาย่างนี่ไปตามทางที่มีคนย่างไป ย่างมาฮอดนี่ก็สิมีศาลาพักผ่อน ไผสิพักก็พักไป ว่าทีนี้มันสิมีนี่ มีป้ายอยู่ ป้ายบอกจุดชมวิวผาเป้าผาแดงว่าซะ ย่างไปได้เลย ตอนนี้คลื่นก็บ่มีเด้เดี๋ยวนี้ เอ้ย คลื่น AIS ผมมีอยู่ขีดเดียวตอนนี้ เอาย่างตามทางขึ้นมาเรื่อยๆ น้ำในผมเตรียมมาเรียบร้อย น้ำก็ประมาณ 3 ขวดนะ ก็น่าจะเหลือเฟือ 3 ขวดของเฮา เฮาไปภูผาเผิ้งก็เหลือๆ นะ ก็ค่อยๆ จิบเอา บ่ได้กินหลายนะ มานะนี่เฮาต้องค่อยๆ จิบเอา กินหลายบ่ได้เด้ แต่ว่าทางก็ดีอยู่เนาะ เขาเจ้าบ่ให้ขี่รถขึ้นวะ เข้าไปเบิ่งในอันรีวิวแหม สู้หนึ่งว่าขี่รถขึ้น แต่ว่ามันปีที่แล้วอะ ขึ้นมาฮอดนี่ก็สิเป็นวัดป่าหลวงพ่อพุทธบวรมี มาฮอดนี่เฮาก็ย่างต่อบาดนี่ ลุยแบบยาวๆ เลยนะ บ่มีพักนะ ผมสิย่างขึ้นเรื่อยๆ ครับ เฮาสิบ่มีพัก ระยะทางก็ประมาณ 3 กิโลมั้ง หรือ 3 กิโลกว่าวะ ย่างขึ้นภูเด้นี่ บ่แม่นว่าย่างเล่นเด้นี่ ใครแต่ฝนบ่ตกแหม ถ้าฝนตกนี่ โอ้ ผมสิอันนี้อยู่ มันพลาดเลยเด้ พลาดว่าหยังวะติ เลนส์กล้องมันสิเป็นอันนี้แหม เลนส์กล้องมันสิเป็นฝ้าวะ เฮาสิบ่เห็นวิวงามๆ เลยบาดนี้ ป๊าด ขึ้นมานี่ ขึ้นมานี่วิวงามอีหลีวะ ขนาดเฮาก็สิย่างขึ้นเด้นี่ อันนี้เป็นลานหินบักกว้างหนึ่ง โอ้ ได้การ ได้การแบบนี้ โอ้ แห้งแต่ทางขึ้นพี้เด้เดี๋ยวนี้ ย่างมาฮอดนี่ก็สิเป็นพระฤาษีไตรลักษณญาณนะ คนหลายบ่ครับอยู่ข้างเทิง ไปลุย ทีแรกว่าสิใส่เกิบไอ้แตะมาเด้ ไปคิดมาแล้ว คือสิยุ่งยากว่ะ ขึ้นมานี่ก็สิมีวิวสวยงามเด้อยู่หม่องนี้เนาะ ถ่ายรูปอยู่ต้นไม้ได้นะ มาฮอดนี่บัดคืออันนี้บัดนี้ เป็นทางแยกเนาะ ไปทางใด เอาแล้วบัดนี้ ไปทางใดวะ ไปมันคือมีแต่ซี้ไปทางพุ้น เฮ้ย แม่นบ่ล่ะ ผาเป้าตรงไปว่าซะ มาฮอดนี่ก็ว่าผาเป้าตรงไป อันนี้ก็ซี้ขึ้นทางพุ้นบัดนี้ เฮ้ย แต่ว่าทางนั้นก็มีทางไปอยู่นะ เป็นวัดหรือเปล่าทางนั้น เฮ้ย เอาละเด้อบัดนี้ไป อันนั้นก็ว่าขึ้นตรงขึ้นไป สิมาพี้ตั๊วเนาะ เฮ้ย แม่น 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 ทางนี้ล่ะผมว่า บ่แม่นก็สิย่างกลับคืนตั๊ว แสดงว่าเฮามาถูกทางแล้ว ค่อยๆ ย่างขึ้นไปเรื่อยๆ ย่างขึ้นมาฮอดหม่องนี้ ตามทางมาเรื่อยๆ บัดนี้ ทางก็สิ มันมีทางไปอยู่ แต่ว่าทางแยกระหว่างทางก็หลายอยู่เด้เนาะ คือจั่งทางเข้าไปหาเห็ดนี่ แต่ว่ามันมีทางปูน นะ เฮาก็มาตามเส้นทางปูน สัญชาตญาณเด้นี่ สาเหตุบ่ได้ย่างออกกำลังกายหลายเดือน มันเป็นแนวนี้ล่ะ มันก็สิหอบๆ นิดนึง กระเป๋าก็หนักพร้อม บ่แม่นเบาเด้นี่ คิดเห็นตอนไปทหารเลยวะ ตอนไปเกณฑ์ทหาร กระเป๋าก็สิหนักแบบนี้ล่ะ แบกกระเป๋าเนาะ ย่างไปตามทางลาบ แล้วก็ย่างขึ้นภู ย่างลงเขา โอ้ ตอนนั้นทรหดอีหลีวะ ย่างบ่แม่นน้อยๆ เด้ 30-40 โลบ่เด้ มื้อเดียวนะ คิดเบิ่งเอาโลด ทั้งกระเป๋า ทั้งอีหยังเนาะ หนักมาเลยเพพะเลย หนักบักคักเลยตอนนั้นนะ ย่าง โอ้ ย่างผ่านทางขี้ดิน ย่างผ่านทางคอนกรีต แล้วก็ทางลาดยาง อายฮ้อนนี่ขึ้นกระทบเฮา โอ้ สุดยอด บ่อยากสิพากย์ แต่ว่าก็ยังผ่านมาได้นะ แต่ว่าช่วงนั้นห้อยฟิตเด้ มันออกกำลังกายดุเนาะ ออกกำลังกายประจำ มันฟิตหั้นนะ มันก็เลยแบบมันบ่เมื่อยปานใด เมื่อยแต่ก็พออยู่ได้นะ แต่พอเฮาขาดการออกกำลังกายโดนๆ มาเนี่ย มันเฮ็ดให้เฮาลำบากแล้วทีนี้ เมื่อยแล้ว มาเส้นทางนี้ก็ค่อนข้างที่จะอันนี้เด้อ เด้ มีคนมาอยู่เฮ้ย แสดงว่าเฮามาถูกทางอยู่ซะ แล้วจะมีเทคนิคมาบอก เวลาเฮาบ่ฟิตแบบนี้นะ แล้วมาย่างป่า ย่างขึ้นภูเขาเนี่ย ทีแรกเลยเฮาบ่ต้องฟ้าว ย่างขึ้นเรื่อยๆ เลย ย่างขึ้นเพื่อที่จะให้ร่างกายมันปรับโตซะก่อน เฮามาฮอดแล้ว ย่างจั่นขึ้น จั่นขึ้นเลยนี่ ผมบอกเลย บ่ไหว ไปบ่ฮอดดอก เฮาต้องค่อยๆ ตามสเต็ปขึ้นไปเรื่อยๆ ไปไล่ระดับความเมื่อยขึ้นไปเรื่อยๆ มาฮอดนี่ เห็นวิววะ เริ่มเห็นวิวแล้ว อยู่ข้างใต้อะ มันจะมีหมู่บ้านอยู่ข้างใต้อยู่ อย่าว่าได้ขึ้นไปฮอดพุ้นหิวข้าว เรียบร้อยเลยเด้ ถ้าหิวข้าวนี่ อยู่แถวนี้ทางขึ้นก็สิเป็นลานหินชันๆ นะ เป็นลานหินกว้าง ผู้ใดเพิ่นมาเขียนอีหยังใส่นี่ เต้บ้านน้อยว่าซั่น อยู่หม่องนี้แหม ผู้ใดชื่อเต้บ้านน้อย มารายงานโตเด้อ โอ้ เขียนไปทั่วทีปเนาะ เส้นทางตรงนี้ก็สิเป็นค่อนข้างที่จะขรุขระนะ มีฮากไม้ มีแบบก้อนหินโผล่ขึ้นมาตามเส้นทาง ผาเป้าผาแดงอีก 2.5 กิโล นั่น เป็นไดบาดนี่ เหลืออีกไกล นี่ละ คลิปนี้ละ เมื่อยสุดแล้ว แต่ละคลิปก็สิมีแต่ขี่มอไซค์ขึ้นไปเนาะ มาคลิปนี้ย่างขึ้นเว้ย ขึ้นมาฮอดนี่ก็สิเป็นคล้ายๆ กับขี้ซีบ่ เขาเอิ้นว่าขี้ซีหรือคั่งนี่วะ มันอยู่เทิงต้นไม้ เดี๋ยวขึ้นไปเทิงต้นไม้ ย่อยลงมาวะ ผู้ใดพัดเอาหมวกมาถิ่มไว้อยู่นี่เนาะ บาดนี้เนาะ หมวกสีขาวผู้ใดพัดอยู่นี่เนาะ บาดนี้ สงสัยสิเมื่อยหลายเนาะ เมื่อยจนถิ่มหมวกเลยวะ แน่นอนอีหลีวะ เจ้าหน้าที่อุทยานเนี่ยเขาสิมีบอกอยู่ ศูนย์บริการนักท่องเที่ยวที่ทำการอุทยาน นี่ผาเป้าผาแดงอีก 2 กิโล โอ้ คนมาหาเห็ดไว้ เสียงแตกเซลๆ อยู่ หาเห็ด เห็ดภูแล้วเนาะ นะ เหลืออีก 1.5 กิโล ความเมื่อยมันก็ลดลงแล้ว เพราะว่ามันสิเมื่อยแต่ช่วงแรก ตอนนี้ใส่เกียร์สโลว์ขึ้นเด้อ ใส่เกียร์หนึ่งขึ้นบ่ไหว ต้องใส่เกียร์สโลว์ขึ้น มาฮอดหม่องนี้ มันก็สิมีแบบทางย่างขึ้นไปเบิ่งถ้ำโพงนะ เป็นถ้ำโพงอยู่ข้างเทิงพุ้น หลังจากที่เฮาย่างขึ้นเนินมา ทางมันก็สิค่อยๆ ลดความชันลงไปเรื่อยๆ ก็หลายเมตรอยู่ โอ้ เบิ่งไม้อันนี้ มาฮอดตรงนี้ก็จะเหลืออีก 1 กิโล ป๊าด 1 กิโลของคนเราไม่เท่ากันนะครับ ย่างมาฮอดนี่ มีเนินอีกแล้ว ย่างทางเรียบมาหน่อยเดียว มีเนินอีกแล้ว เบิ่งแน่พุ้นนะ โอ้ ใส่เกียร์สโลว์คือเก่า แต่บ่ใส่เกียร์สโลว์นี่ขึ้นยากเลยเด้ มาฮอดฝั่งนี้นะ เลี้ยวไปทางใต้นี่ เห็นวิวแล้ว อู้ บักงามเลยวะ ป๊าด งามอีหลี ขนาดยังบ่ฮอดเด้นี่ อันนี้ระหว่างทางนะ งาม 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 ขึ้นมายังบ่จอดเลยนะ เครื่องยนต์ของเฮานี่ โอ้ โพดโพแล้ว ขึ้นได้แบบไปเรื่อยๆ ขึ้นมาฮอดนี่ก็สิเป็นแบบลานกว้าง เป็นตาขึ้นมากางเต็นท์ดีอีหลีนี่ เด้ เจ้าหน้าที่เขาเจ้าก็ขับรถขึ้นมาอยู่นี่ เอ้ มันก็มีลานกางเต็นท์อยู่ ขึ้นมาฮอดนี่ กว้างอยู่ ลานเฮานะ ฝั่งพุ้นก็สิเป็นรถของเจ้าหน้าที่ โอ้ กินข้าวเป็นตาแซ่บเสีย อ้ายนี่แหม ปั่นข้าวจุยๆ แต่ว่าสิขึ้นมาก็แนะนำนะ เอาของกินขึ้นมานำ แต่ว่าต้องเก็บรักษาความสะอาดนำนะ สำหรับคนที่แบบย้านหิวข้าวนะ ฝนสางบ่ตกเนี่ยเนาะ ขึ้นมาฮอดนี่ฝนคือบ่ตกวะ โอ้ แต่ว่าทางพี้มีหน้าผาบ่ เออวะ มีหน้าผาหินวะ เฮ้ย ขึ้นมานี่คือจั่งได้กิน คือจั่งแมงเคียงเด้อวะ ขึ้นมานี่ก็เป็นที่อันตราย เขาเจ้าบอกว่านะ สิเป็นหน้าผา มีทางย่างขึ้นไปอยู่ โอ้ วิวโคตรงามเลยวะ เดี๋ยวไปเบิ่งดิ ป๊าด สวยงามอีหลีวะ เฮ้ย แน่นอน แน่นอนวะ แล้วสิพาย่างขึ้นไปทางพุ้นเบิ่งนะ ผมว่ามันน่าสิย่างขึ้นไปได้แล้ววะทางนะ อันนี้ก็สิเป็นแบบหินนะ หินก้อนบักใหญ่เลยอยู่แถวนี้ มีทางขึ้นไปบ่วะ ไปได้แล้วเนาะนี่เนาะ เอาขึ้นมานี่ก็ได้วะ ลานหินเว้ย โอ้ ขึ้นมาแล้ว โอ้ มีคนขึ้นมาอยู่ตัวนี้ ป๊าด ลานหินบักงามเลยวะ เฮ้ย ย่างขึ้นมานี่มันเป็นที่ถ่ายรูปเป็นโขดหิน ลานหินบักกว้างเลย ไป เฮาก็สิย่างเลาะมาทางพี้บาดนี้ โอ้ ขึ้นมาพี้แล้ว เบิ่งลานหินตัวนี้บาดนี้ เบิ่งดี เบิ่งดี เฮ้ย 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 ป๊าด แน่นอนอีหลีวะ เฮ้ย พุ้นนะ เบิ่งวิวโลด โอ้โห แต่ว่ามันบ่มีนี่ที่กั้นไว้เด้อ ผู้ใดมาก็ระวังนะ อย่าไปอยู่ใกล้นะ โดยเฉพาะช่วงฝนตกนี่ อย่าไปอยู่ใกล้ริมหน้าผาตรงนี้เป็นเด็ดขาด เพราะว่ามันอันตรายนะ ย่างมาพี้บาดนี่ มีทางขึ้นบ่วะแถวนี้ ขึ้นได้บ่วะ ป๊าด อยู่นี่แฮงงามเว้ย มา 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 เบิ่งใกล้ๆ พี้ โอ้โห อันตรายหน้าผาสูงชัน ห้ามเข้าไปใกล้นะครับ โอ้โห งามอีหลีวะเฮ้ย ป๊าด โอ้ เหลียวลงไปก็เป็นเวิ้งว้าง เวิ้งว้างคักวะ เหลียวลงไปนี่ โอ้ย มาฮอดแล้ว มาฮอดแล้ว ภูผาเป้านี่ เออ มาตรฐานอีหลีวะ ความสวยงามของธรรมชาติจังหวัดนครพนมของเฮานะ อยู่เขตอำเภอนาแก เลี้ยวขึ้นไปนี่ โอ้โห ภูเขาลูกบักยาวเลย เรียงต่อกันไปเรื่อยๆ มีต้นไม้เขียวขจี แต่ขึ้นมาช่วงนี้ฟ้าแจ้งจ่างป่าง มีเมฆหน่อยหนึ่ง ว่าสิฝนสิตกวะ บ่แม่นวะเฮ้ย โอ้ อันนี้มันเป็นก้อนหินที่แบบทับซ้อนกันนะ อยู่หม่องนี้ เดี๋ยวเฮาย่างมาหม่องพี้ แต่ว่าผมสิบ่ขึ้นไปนะหม่องนี้นะ มันทางขึ้นมันอันนั้นโพด โอ้ แต่ว่าหน้าผาโคตรงามวะอยู่นี่ สวยงามอีหลี มาฮอดแล้ว ภูผาเป้าผาแดง นาแก นครพนม ขึ้นมาฮอดหม่องนี้ ย่างขึ้นไปได้บ่วะ อึ๊บ ป๊าด อู้ งามอีหลีอันนี้แหม อู้ สุดยอด สุดยอด สมกับที่เฮามาอยู่เว้ย วิวทิวเขาที่สวยงามเลย ต้นไม้เขียวขจีครับ พามาเบิ่งความสวยงามของธรรมชาติ โอ้โห เฮ้ย ตอนนี้เฮาขึ้นมาอยู่โขดหินตรงนี้นะ เฮาอย่าไปใกล้หน้าผาตรงนั้น อันตรายครับ เว้นระยะห่างไว้ประมาณ 1 เมตรถึง 2 เมตรได้ครับ โอ้โห งามอีหลีวะเฮ้ย ภูเขาบักกว้างเลยแหม เอฟซี โอ้ย ใช้คำว่าโคตรสวยได้เปลืองอีกแล้วนี่ ได้การ ได้การนั่นนี่ วิวงามบักคักเลย ไผผ่านมานาแกต้องบ่พลาดนะ ต้องมาให้ได้เลย จุดเช็คอินจุดนี้นี่ ถือว่าเป็นจุดแบบไฮไลท์เลยอะ ต้องมาให้ได้นะ ผาเป้าผาแดง นาแก นครพนม เดี๋ยวไปเบิ่งฝั่งทางพุ้นบัดนี้ มันสิเห็น เขาเจ้าเอิ้นว่าเหมือนคล้ายๆ อ่างเก็บน้ำอยู่พุ้น อาจจะอ่างเก็บน้ำห้วยก้านเหลืองหรือเปล่า ผมก็บ่แน่ใจ แล้วก็เลี้ยวไปอีกไกลๆ มันสิเห็นเป็นอำเภอ เขตอำเภอนาแกนะ จะมีพื้นที่บ้านเรือนของคนอยู่หั่น โอ้ เบิ่งหน้าผาดิ โคตรสวยอะ เดี๋ยวไปเบิ่งหม่องนี้ โอ้โห แล้วก็เลิกพร้อมเด้หน้าผา ย่างลุยต่อบัดนี้เฮา นี่ อันนี้ก็เป็นก้อนหินนะ แต่ว่าอันนี้เป็นป่าวะ มีแต่หนามเลยอยู่นี่ เขาเอิ้นว่าอีหยังนี่ฮะ เหมือนคล้ายๆ มีทางเข้าไปนะ แต่ว่าเฮาบ่ได้เข้าไป นี่ เครือไม้อันบักใหญ่ คนมาถ่ายรูปอยู่นี่หลายๆ คัก เฮ้ยๆ เบิ่งจุดนี้วะ หน้าผาสูงชัน โอ้โห หน้าผาสูงชันครับ ไป เป็นใด งามบ่ โอ้ งาม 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 งามคักวะ มาฮอดจุดนี้เหลียวเบิ่งดิ ป๊าด เหลียวไปเบิ่งหน้าผา เหลียวไปเบิ่ง เห็นบ่ โอ้ บักเลิกเว้ย ก้อนเมฆกำลังมา ฝนก็กำลังมาคือกันตอนนี้ เออ เย็นดีวะ ได้การ ได้การ คุ้มครับ มันเมื่อยอยู่แต่ก็มันคุ้มนะ ประมาณ 3 โลนี่ละ ไปกลับก็ 6 โลนะ มันสิเสียเวลาแต่ตอนเฮามาช่วงแรกๆ นี่ มันสิขึ้นมาช้านะ เพราะว่าคือผมยัง จั่งผมขึ้นมานี่แบบเมื่อยแต่ช่วงแรก ผมบอกเลยว่า 500 เมตรแรกนี่ผมแบบโคตรเมื่อยเลย บ่ได้ย่างโดน แต่ถ้าผมมาคือจั่งช่วงผมไปอันภูผาเผิ้งนะ ตอนนั้นผมย่างกรีดยางนะ มันเลยบ่เมื่อย กรีดยางจนแบบห้อย ขานี่แข็งโป๊ก แต่บัดนี้มันพักกรีดโดนนะ หลายเดือน เซาก็สิย่างภูแรกเด้นี่ เออ หลังจากที่เฮาหยุดย่างไปโดนเนาะ คุ้มๆ มา ผู้ใดสิมาก็ได้ อยากให้ฝนตกเนาะ เฮาจั่งสิได้เห็นแบบวิวเมฆหมอกงามๆ เลย เหลียวไปก็คือสิแบบเมฆเต็มอะ หมอกเต็มภูเขาอะ ถ้าฝนตกนะ ภาวนาให้มันตกอยู่ตอนนี้ แต่ก็สิบ่ได้ลงเมือเดี๋ยวนี้หรอกเนาะ ก็สินั่งพักอีกจักหน่อย อันนั้นคืออีหยังวะ ไกลๆ อยู่ เดี๋ยวผมเหลียวไปเห็นไกลๆ อยู่วะ มันมีทางลงไปบ่วะ เดี๋ยวสิซูมให้เบิ่งนะ หม่องพุ้นมันมี มันคืออีหยังนะ ห้วยงัวบ่นะ แม่นบ่วะ คือจั่งอีหยังสักอย่างนี่ ก้อนหินบ่ ไป เดี๋ยวเฮาสิพาย่างเลาะไปทางพุ้นบัดนี้ มาฮอดหม่องนี้ก็สิมีโขดหินนะ แต่ว่าเสียอย่างเดียว มันมีอันพุ่มไม้มันบังวิวอยู่หม่องนี้ เลยเฮ็ดให้มันถ่ายรูปบ่ได้ ถ่ายรูปออกมาแล้วมันบ่งามนะ แต่ว่าหม่องอื่นก็ มาฮอดหม่องนี้ก็งามอยู่นี่ เอ้ นี่เด้ มันก็สิมีแบบอันนี้นะ โล่งกว้าง ถ่ายรูปได้ ย่างเข้ามาพี้ ป๊าด โอ้ ลมเย็นดีวะเฮ้ย งาม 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 ได้การวะ จั่งซี้นะแม่เนาะ ขึ้นมา ถ้ามื้อใดฝนตกนี่นะ โอ้ ผมบอกเลย วิวหม่องนี้เนี่ย สิเห็นแบบ โอ้ โคตรงามวะ เห็นสายหมอกโคตรงามเลย มาฮอดหม่องนี้ แฮงโล่งบัดนี้ แฮงงามบัดนี้ งาม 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 แต่ว่าย่างมาฮอดหม่องนี้ ย่างหลบอันนี้แหน่เด้อ บักหญ้าวะ กลับลงไปเมื่อยแล้วบ่พอ ยังไปเมื่อยอันเก็บบักหญ้าออกจากโส้งอีกเด้ เอาย่างมาพี้บัดนี้ แต่ว่าเลิกอยู่เว้ย ไป ลงไปเบิ่งพุ้นทางใต้นี่ละ ทางใต้ก็ประมาณนี้ละนี่ เออ โอ้ มีคนย่างไปบ่วะ บ่ไปดีกว่าเนาะ ไปมื้อนั้นน่ะ ลง ล่ม ลงพุ้นเรียบร้อยเลยดิ อันนี้เขาก็สิเฮ็ดเขตไว้อยู่เด้อ อุ้ย ลมโคตรเย็นเว้ย มาอยู่วิวหม่องนี้ลมโคตรเย็นวะ เออ ได้การ ได้การนะนี่ เย็นบักคักวะ โคตรชิลอะ มานั่งชิลๆ อยู่นี่แหม นั่งเล่นเบิดมื้อก็ได้นะ แต่ฝนตกเด้ ขนาดฝนบ่ตกมันก็ยังแบบเย็นส่ำนี้นะเนาะ คิดเห็นบรรยากาศฝนตก คือสิแบบ โอ้ บ่เป็นตาลงเมือง่ายดอกนั่น ถ้าฝนตกเด้ มาฮอดหม่องนี้ ไปหั่นนี่ ไปเบิ่งพุ้น ไกลๆ พุ้น ว้าด เออ เบิ่งเอาโลดความสวยงาม อันนั้นเป็นดอกสะเดาบ่ เอาไว้กินกับก้อย ผู้ใดอยากกินก็อย่าลงไปเอาเด้อล่ะ ลงไปแล้วขึ้นบ่ได้เด้ อันเนี้ย ขึ้นมาผู้สาวมาหลายอยู่เด้ล่ะเนาะ เออ เทิงเบิ่งวิว วิวก็งาม สาวก็งามอะ ขึ้นมานี่ ว้าย มาเทื่อเดียวคุ้มเลยเนาะ มาเบิ่งวิวงามๆ แบบนี้ล่ะ ยังมีผู้สาวงามให้เบิ่งอีก มาตรฐานบ่ล่ะ แจ๋วนะนี่ เอ้ย ย่างมาทางพี้บาดนี่ โห วิวทางนี้ก็ได้การวะ เดี๋ยวลงไปทางใต้ แม่บาดนี่ เสียวบ่วะ เอ้ย โอ้โห ได้การ ได้การนะนี่ ฝนตกต้องมาอีกเนาะ เอ้ย เวิ้งว้าง ย่างมาฮอดนี่ โอ้โห โอ้ พี่ถือกล้องเลยเนาะ ฮะ ถือกล้องเลยนะครับเนาะ เอ้ย ก็ต้องรู้จักจังหวะตั๊ว มือครับ มือครับ นี่บ่ แม่นบ่ ถ้ำรู แม่นครับ เออ เดี๋ยวเฮาสิแวะก่อนเด้อซะ ออกซ้ายเลยครับ มันจะเป็นทางย่างเข้าไปแล้วครับ เข้าไปในถ้ำรูได้นะครับ บ่ ครับผม แต่ว่ารถกล้องอะไรครับ มันจะต่ำนะครับ ย่างไปออกซ้ายนะครับ ไป เดี๋ยวสิพามาเบิ่งหม่องนี้บัดนี้ ก็ถ้ำรูนะ ไปขึ้นไปถ้ำรู อ้าย โอ้ ย่างขึ้นเนินอีกแล้ววะ โอ้ ย่างออกซ้ายว่าซะ มันสิเข้าถ้ำรูบ่ มาพี้บ่ มีฮอยอันคนขึ้นมาอยู่นี่ เออ นี่บ่ถ้ำรู เอา ย่างเข้าไป นี่เด้ นี่แหละครับ คือถ้ำรู โอ้ มีคนมาถ่ายรูปอยู่นี่เนาะ นี่เด้ วิว สวยงามเลยวะเฮ้ย คัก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  ลงทางนี้ได้บ่วะ ลงทางเก่าพุ้นละไป ไปไป เออ นี่เด้ อยู่ข้างเทิงมันก็สิเป็นก้อนหินบักใหญ่โผล่ขึ้นมานี่ โผล่ออกมาแบบนี้เลยนะ บ่มีอีหยังฮองเลยเด้นี่ หม่องนี้ก็สิเป็นถ้ำรูนี่ โอ้ ไปก่อน ย่านก้อนหิน ขาลงผู้ใดมาผ่านตรงนี้นะ เดี๋ยวลงไปเฮาสิเห็นตัวนี้เลย อันนี้เป็นก้อนหินทับซ้อนกันแบบนี้เลย งามๆแบบนี้เลย เดี๋ยวไปเบิ่งดิ โอ้โห สวยงามวะ มันทับซ้อนกันได้จังใดวะ มีคนเอารถเครนบ่มาใส่ บ่น่าสิแม่นนะเนาะ พี้ ก้อนหินมันทับซ้อนกันแบบนี้เลยวะ น่าจะเกิดขึ้นเองตามธรรมชาติเนาะ นี่มันอยู่ระหว่างทางขึ้นเด้นี่ ทางขึ้นที่มีปูน วิวหม่องนี้งามนะ เวลาฝนตกเนี่ย น้ำมันสิไหลมาแบบบักหลายเลย แล้วเฮาสิเห็นเป็นน้ำตกพร้อม ระหว่างทางที่เฮาลงมา มันก็สิมีทางแวะเข้าไปหม่องนี้นะ นี่เป็นอ่างเก็บน้ำ งามอีหลีวะ สุดยอดวะ ป๊าด เบิ่งนก นก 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 ฝูงนกแล่นไปแล้วพุ้น โอ้ อ่างเก็บน้ำบักใหญ่เลย หม่องนี้นะ ผมว่าเนี่ย หน้าฝน เวลาฝนตกเนี่ย เฮาต้องมาเบิ่งวิวบรรยากาศอ้ายหมอกอยู่เทิงภูเขาให้ได้เลย แนะนำครับ มาหม่องเดียวก็คือแบบเอาให้มันคุ้มเลยหั้นนะ ก้อนหินเรียงซ้อนกันแบบโคตรงามอะ มีตอไม้พร้อมอยู่นี่ เบิ่งหม่องนี้ โอ้โห น้ำมาเด้เนาะ พุ้นมันสิไหลมาแต่ข้างเทิงพุ้นแหม ผาแดง ลานกางเต็นท์ ถ้ำรู ภูผาด่าง มีน้ำตกร่องน้ำบุญนำ ก่อนสิกลับ เดี๋ยวผมจะพามาแวะเบิ่งอันนี้ก่อน วิวทิวเขาที่สวยงามครับ โอ้โห งามอีหลีวะเฮ้ย ป๊าด อยากให้มานะ เบิ่งหน้าฝนวะ เฮาย่างขึ้นไปเทิงภูเทิงผาเนาะ เบิ่งเอาโลด จะเก่งบ่เก่งล่ะวะ ภูเขาลูกบักใหญ่เนาะ เดี๋ยวไปเบิ่งดิ โอ้โห โคตรงามอะ เออ แต่ว่าวัยรุ่นแถวนี้หลายคักวะ เบิ่งวิว โอ้โห มีลานหินพร้อมเนาะ ลานหินบักกว้างเลยวะ เป็นอ่างเก็บน้ำบักใหญ่ ไปฮอดพุ้น เบิ่งดิ โอ้ย โอ้ แต่ว่าหม่องนั้นงามอีหลีวะเฮ้ย พุ้นอยู่แถวพุ้น งามคัก